ว่าพระมาต๋าต๋ายจากโตมนัสมากกัดใจ๋ น้ำต๋าไหลอาบหน้า ปานดังฟ้าหนีบแต่งองค์ น้ำต๋าก็มาตกแล น้ำต๋าก็มาตกขาดน้ำแล้ว เต๊าราชก็คะเน่งใจ๋ กั๋วรีบขึ้นไปเมืองเก่า มอบเมืองนี้เล่าหื้อโสมราชา สัตว์โพธิสัตตาหนอนาถ ก็หื้อโอกาสกำสอน มอบพระนครหื้อผ่อแล้ว พระหนอนาถโพธา ก็ห้างเสนาสีเหล่าว่าอั้นนา เปื้อปิ๊กปอกเต๊าคืนเมือง เสนาเนืองตุ๊กผู้ก็จมจื้นสู่ยินดี ได้คืนปาราณสีเมืองเก่า ส่วนพระหนอเนา มณีจันทร์ก็ปานางพรหมปันไปอภิวาท ลาปะปิตุราชมาตะลง ตังสององค์จมจื้น ก็เสด็จสู่หลังศาล กามนากา รไต่เต้า คืนสู่เมืองเก่าปาลา ส่วนว่าโยธาตุ๊กผู้จมจื้นสู่โสมนัสสา พร้อมกาดไก่ กาเตียวไต่เป๋นกองทัพใหญ่ คืนนครพักแรมนอนก๋างป่า 2 เดือนกว่า เตียวจรก็เถิงพระนครแห่งเจ้า เร่งไต่เต้าไปหาราชมาต๋าต๋นแม่ อันนอนแผ่อยู่ในโรงคำ เจ้าก็ก้อยกำพร้าปื๊ดนา ผ่อเป๋นแม่แต๊หน่อ สงสัยอัดอั้นตันใจ๋เต้าราช จ๋นบ่อาจจะกั้นนาไว้ น้ำต๋าไหลอาบหน้า ตุ๊กข์เต้าฟ้าเกิดมีมา ฝ่ายเสนามาตย์ขัตติยะจาติหมู่ปงสา ได้ยินหน่อโพธาฮ้องไห้ เขาก็อดบ่ได้ไห้ตวยกั๋น เสียงเนืองนั้นสะเซาสนมนางเต้ากัญญา ก็อโลตะมานาฮ้องร่ำจ๋นแดเนตร น้ำฮ้องนองไหลกิ้งกลับไปมาในปราสาท แล้วก็ไหว้เต้าราชของตั๋ว ว่าพระเหนือหัวเหยธิราช พระองค์กาดพระลา บ่ใจ้หมู่ข้าราชา เจ้าแม่เอาใจ๋ใส่แต๊ เฝ้าอารักขาเป๋นแต่แม่มัจจุราชาเลยไล่ บ่อาจห้ามได้แต๊ดีหลี ขอพระมุนีหน่อลา อย่าเอาผู้ข้าบ่รักษาแต๊แด่เต๊อะ อัฏฐมหาโพธิสัตโต เมื่อนั้นมหาสัตว์เจ้าฟังอามาตย์หนุ่มเฒ่าหมู่ปังสาลำวรรณนาดังอั้น พระเจียงจันทร์นาฏยิ่งโศกาโลตะมานากว่าเก่า ฮ้องไห้เล่าเหลือหลาย ปันจักตวยต๋าต๋ายตวยแม่ ตุ๊กข์นักแต๊เหลือต๋า กล่าวว่า อามาอาพระมาต๋าเอ๋ย แม่เจ้าข้า ลูกข้าเข้ามาเถิงบรรลุเถิงปราสาท พระมาตุราชจอมนาใจ๋ จุ่งลุกมาไหว้ขวัญลาแม่เมียสู่ฟ้า ข้าบ่ตันหัน ข้ามานี้ จารย์ ผู้ลูกเต้าแม่เป๋นเจ้าบ่อาลัย ละลูกสายใจ๋เป๋นกำพร้า เมื่อก่อนแม่กับข้าตังตั๋วตังสองจ้วยกั๋นปกครองเมืองใหญ่ รวมเอาใจ๋ใส่กั๋น บัดนี้บ่หันมาดาออกเจ้า นั่งเป๋นเก๊าเป๋นเหมือนนานเดิม ปันว่าสายสมรนางนาฏหันพระธิราชผัวขวัญ คือเจ้ามณีจันทร์ร้องร่ำไห้ นางก็เข้าไปใก้ผ่อเล็งหายังพระมารดาต๋นแม่อันนอนนิ่งแผ่ในโลงนาคำ ก็กล่าวเป๋นกำร่ำไห้ว่า ข้าแด่แม่ไท้จอมใจ๋ เป๋นอันใด บ่รอดตางใดหันนา ลูกไปนางเดียว ข้าได้เตียวมาล่อจุจ๋ำจอดปาลา บ่หันข้านี้นา ลูกไปได้หันแม่ไท้ยังบ่ต๋าย ข้าแต่สายใจ๋เจ้าแม่ บ้านเมืองนี้แลจ๋ำเริญสะเล เต้าว่าบ่หันเตวีแม่เจ้ารีบเสด็จเข้าเสียงเวียงสวรรค์ บอกหื้อพรหมมาปั๋นหันหน้าแม่ อย่าเมื่อเมืองฟ้าจุ่งขึ้นมา นางก็ปริเทวนาร้องร่ำไห้ตุ๊กข์โศกไหม้เววน ส่วนพระจอมพลเต้าราชปานใจ๋จักขาดร้อนร้อน กิ้งหลับนอนร้องไห้ก็กึ๊ดรอดไขว้สัญญาอันนางสุจาดาว่าไว้ ถ้าตุ๊กข์ยากไร้อันใดหื้อกึ๊ดใจ๋ไปรอดจั๊นฟ้าจอดตาวติงสา จักลงมา ลงมาจ้วยกำดีแต๊ลำ จักลองดูแล้วพระบุญจูหนอนาถ ก็ย่อมืออภิวาทไหว้หาระลึกเถิงนางสุจาดาใจ๋ใจ๋ ด้วยเตจะได้ปริญญาณรอดเถิงนงคานนางฟ้า เหมือนใผมาบอกว่าสุจาดาได้สัญญากับใผไว้ นางก็จึงได้ผ่อเล็งดูโขงชมพูลุ่มฟ้า ผ่อเล็งละธรณี ปาราณสีเมืองใหญ่ ก็เล็งหันใส่เจ้ามณีจันทร์อันย่อมืออภิวาทใจ๋ใจ๋ เพราะแม่ไท้มรณาต๋าย นางก็ว่าแควนนา แขวดก่อนนะกฎหมายลู่รอด กึ๊ดเติงนะจอดสัญญาลอยว่ามหาสัตว์เจ้าหันแม่เข้าสู่ความต๋าย ลักเหลือต๋าลายแต๊แต๊แด่แต๊ ใค่จ้วยยังแม่เปิงมีแล้ว นางก็ลีลาไปสู่ในตี้อยู่แห่งอินตา ไขขีดญาณนั้นหื้อฮู้แจ้งขันทุกประก๋าน จักไปต๋ามปริญญาณ ว่าไว้ลงลุ่มใต้แหล่งห่างหันเมืองคนแล้ว พญาอินตา ต๋นซักสวาทได้ยินนางนาฏสุจาดา จักไปต๋ามสัญญาว่าไว้ อินตาเต๊าไทยก็จินตนาพิว่ากูอินตาลงไปใส่หัวใจ๋หื้อแก่เตวีก็หากจักได้ดี แต่ว่าธรรมเนียมเมืองฟ้าบ่เกยมีมาตี้นางสุจาดานาฏไท้จักลงลุ่มใต้จ้วยอมนุษย์สาเต๊าก็จะกล่าวถอย ว่าดูรายอดสร้อย ปิยวาจา ปิยะจายานัง นางอย่าได้ไก่กล้าไปสู่ในตี้อยู่เจ้า มณีจันทร์ กูปี้จักผายผันลงลุ่มใต้ เอาหัวใจ๋ใส่หื้อเตวี หื้อเป๋นคนดีคืนดั่งเก่า ว่าแล้วเจ้าพญาอินตาก็กำน้ำต้นติ๊บมาใส่น้ำใจ๋ใค่กับตังยา แล้วเหาะลงมาจากฟากฟ้า ก๋ายเป๋นหน้าเป๋นราศี กำน้ำต้นกันตี้เตียวไต่ปรากฏ ใก้ป่องเป่งจรแห่งพระภูธรธิราช ยามคนเข้ากาดปัจจุบันสมัย สิวผ่อนไปเลี้ยงอะไรใสส่องอย่างเดียว ต้องมีอินทรีย์ลำงับดีแต๊เล่า เตียวไต่เข้า ถามคนตังปวงตี้อยู่ใก้ ว่าเสียงคนฮ้องไห้อันใด เดือดดังเหลือใจ๋ตังอันนา คนเหล่านั้นก็ไขจาว่า แม่พญาผู้ข้าได้ความนาสู่ความต๋าย เหตุนั้นคนตังหลายจึงไห้ เอ็นดูแม่ไท้เตวี พระราศีต๋นผิวพอง ต้านลุกแต่ห้องได้มา ต๋าประชากล่าวว่า ดูราตุ๊กถ้วนนา อุบาสกาเฮานี้นา จักป่าประสงค์ว่าจักหาอาหาร อันว่าพระภูบาลผู้นั้นยังฮักแม่มันฉันใด กล่าวว่าทะเลล่ำไรฮ้องไห้หลอนว่ามีใผมาใส่ยังใจ๋หื้อแม่ ภูวะในหน่อฟ้าปิ๊กปอกหน้าคืนมา จักมีอันใดปู๋จาคุณข้า จงไปถามเจ้าฟ้าจอมปาลาเตจะนา อันว่าคนหมู่นั้น รีบเร็วขันนาตันใจ๋เข้าไปในผาสาทไหว้เต๊าราชจอมธนี ว่ามีราศีต๋นนึ่งเล่ามาบิณฑบาตเข้าในวัง ไขว่าจะนังกัมมามิ กัมมินีแลนา จักมีอันใดปู๋จาคุณนา ข้าจงไปถามเจ้าฟ้าจอมปาลาเตจะอันนา อันว่าคนหมู่นั้นเร็วรีบสั้นตันใจ๋ เข้าไปในผาสาทไหว้เต๊าราชจอมมเนธารา ว่ามีราศีต๋นนึ่งเล่ามาบิณฑบาตเข้าในวัง แล้วก็ไขว่าจะนังนำกำนาเมื่อดังอี้แล้ว เขาก็จี้กล่าวอบาย ด้วยอปริยายดังกล่าวบอกแก่เต๊าตุ๊กประก๋าน พระภูบาลผ่านแผ้ว ได้ฟังแล้วยังกำจ๋ายินดีนักหนาแต๊แด่ จักได้ตอบแตนคุณแม่แห่งเจ้าแห่งต๋น ปิติสะดลนาสะลาบอิ่มเอิบอาบไปตังก๋าย ใจ๊คนตังหลายเล็งหาเต้า ไปนิมนต์ราศีมาเข้าอารับอาชญาแห่งเต๊าลงสู่ด้าว ปวงหลวงด้วยมโนดวง ฟ้าวฟังแผ้วแล้วนั่งไหว้สา ขอเจ้ากูเมตต๋าพระญาเจ้า นิมนต์เข้าสู่ภายใน พระราศีก็ไปต๋ามกำกล่าว มณีจันทร์เต้าผู้มี อันพระราศีตี้ไหว้ย่างเตียวไต่ขึ้นมา ก็อาราธนาหื้อนั่งเหนือบนตั่งจ้องคำ ราศีนั่งต๋ามกำเต้าไทยแล้ว จึงได้มีวาจาว่า ดูรา มหาราชะเจ้า ต๋นผ่านเผ่าของปุรี ความสดสดีเหลือแหล่ยังมีแก่ต้าน อันจายามนั้นพญาไว้ว่า ตุ๊กข์แห่งข้าอันอื่นบ่มี ตุ๊กข์แม่เตวีเป๋นเจ้า เสด็จเข้าสู่ความต๋าย เป๋นตุ๊กข์เหลือหลายหม่นไหม้ เหมือนละลาวเหล็กใหญ่เสียบในต๋น บ่อั้นก็เหมือนไฟลนร้องไหม้ ได้ยินว่าต้านตี้ไหว้ มียาอาจหื้อคนมรณาต๋ายเน่าคืนเหมือนเก่าดีมา ปอเมตต๋าโผดแม่ข้า หื้อปิ๊กฟื้นหน้าคืนมา ภิว่ามาต๋าแม่เจ้า ฟื้นคืนเหมือนเก่าบ่ต๋าย จักตอบคุณหลายแก่ต้านแม้นใค่ ผ่านราชเสวยเมือง ข้าบ่หื้อเคียงสักหยาด ต้านมุ่งมาดอันใด เฮาจักหื้อต๋ามใจ๋ต้านอ้าง บ่หื้อได้ค้างผาถนา พระต๋าพระสาต๋นสักสวาท ได้ฟังเต๊าราชกล่าวไว้ ใค่จาก็ฮู้ว่าฮักมา ต๋าแม่เล่าราศีเจ้าก็โสมนัสสา กึ๊ดว่าพญาต๋นนี้เลิศ เป๋นผู้ประเสริฐนักหนา ควรกูอินทาธิราชจ้วยพระน้องนาถเปิงดี ก็เข้าไปเอาน้ำต๋น กันตี้งดหล่อพระเตวีหน่อ อันนั้นหน่อต๋นต๋ายด้วยเตจะหลาย น้ำใจ๋ใค่เหงื่อตี้หดลงใส่นางเตวี นางก็ก๋ายรูปร่างงามดี สะอาดฟื้นคืนจาติเป๋นสาว อันผิวผ่องขาวงามสง่าปานดังนางฟ้าตาวติงสา เสด็จออกมาจากเหตุด้วยอิริยาประณีตต่างงามดี ไหว้พระราศีแล้วเล่า นางจอมเงา ก็ถอยมานั่งในฐานะตี้จอบ นบน้อมมายังก๋ายคนตังหลาย ผ่อเจ้าแม่งามเลิศแต๊แก่ต๋างาม ยามนั้นนาราศีเจ้า หันเตวีเก๊าลุกขึ้นมาด้วยอันหาเปียธิบ่ได้ มานบน้อมไหว้วันดี พระราศีมีเมตต๋าแผ่จาติมา แม่มารดาย่อมเป๋นตี้เปิงงามฟ้าแก่ลูก กันพญาต้องถูกกับหางหายไป ลูกย่อมดีใจ๋แต๊เล่า เมื่อแม่เป๋นเจ้าลุกขึ้นมา นั่งเหนืออาชญาดังอั้น พระหน่อจันทร์ก็จื้นเจยบาน กับสมภารพระราศีแผ่ กับตังแม่มารดาก็วรรณนากล่าว จมจื้นสู้สรรเสริญยังคุณเหลือเกินแห่งเศรษฐีนั้น เป๋นสิ่งอันควรอัศจรรย์ เจ้ากล่าวลำพันใจ๋ใจ๋ ก็มีวันนั้นแลนา สามาตาส่วนนางกองแสง ลุกมาแยงหันลูก ใจ๋ด้วนนาถูกยินดี และหันยังสติลูกใป๊ นางจึงได้กล่าวเจียรจากับด้วยขัตติยาตังกู่จ๋าผู้อู้กั๋นดี เป๋นปริยายมีต่างๆ เป๋นตี้ตุ๊กข์สว่างละไมคนตังหลาย ฮู้ข่าวว่านางเต๊าฟื้นขึ้นมาย้อนตาภาษาพระอาป่ามาไม้ เอาว่าจีวิตใส่ปงปัน ก็ปากั๋นอัศจรรย์แต๊เล่า ตุ๊กผู้เฝ้าจาวปาลา ต่างโสทนาอวดอู้จมจื้นสู้ยินดี เมื่อนั้นเจ้าราศีหันว่า แม่พระเจ้าฟ้าฟื้นขึ้นมา ก็มีวาจาถามกล่าวว่า เต๊ามณีจันทร์ บัดนี้ต้านหันแจ้งแต๊ว่าพระเจ้าแม่ฟื้นขึ้นมา เครื่องปู๋จาตี้ต้านว่าไว้ว่าจักหื้อปงปัน เป๋นรางวัลแตนนา แต่อันยามเมื่อแม่บ่ต๋าย สัมปันติตังหลายทุกสิ่ง เศรษฐทรัพย์มิ่งเงินทอง จักหื้อเป๋นของเฮาดังอั้น บัดนี้นั้นควรปงปัน เจ้ามณีจันทร์ ก็จมจื้นกึ๊ดว่ากูจักยืนนาต๋ามก๋ำลังสัญญา จึงมีวาจากล่าวว่า กำอันใดข้าได้จาว่าเป๋นพญายศใหญ่ ได้กล่าวกำใดไว้ตังหมด ย่อมบ่ถ้อยคืนหดสักอย่าง เหมือนดังงาจ๊างบ่หดหางหาย สัมปันติตังหลายและแต้นแก้ว เมืองตังหมดนี้แล้ว เฮาถวายตอบแตนคุณหลายแห่งต้าน อันจ้วยกึ๊ดอ่านคุณนา จุบมารดาฝืนนาขึ้นได้ ขออับมอบหื้อตังเมือง ตังแต้นคำเหลือง ทุกสิ่งปู๋จากุณยิ่งหันเป๋นเศรษฐี เสนาบดีและอามาตย์ประจานันราชยิ่งใจ๋ เฮาน้อมถวายปันมอบ เป๋นก๋านตอบแตนกุณ ตั๋วข้าขออุดหนุนอยู่ใก้ รอฮับใจ๊เล่าละเจ้าราศี บ่ย่อมหนีไปตี้อื่น เจ้าราศีจมจื้นโสมนัสสา ฮับเอาเศรษฐสัตถาเสวยราชย์ มีอำนาจอยู่ปกครอง สัมปันติตังผ่อง ผ่องแผ้วนั่งแต้นแก้วสวรรค์ เสวยสวรรค์ จ๋นได้ 3 เดือนล่วงนี้ ราชราศีก็ติดขาดหันวนนา สมเปิงควรกู้นี้ คืนสัมปันติ ตี้เขาถวาย จึงจุมนุมเสนาหลายตั๋วนา กับตังเจ้าฟ้ามณีจันทร์ พร้อมเปียงกั๋นเป๋นเล่า ราศีเจ้าจึงกล่าวใจ๋จา ว่าดูราพญาต๋นประเสริฐ ตี้ล้ำเลิศกว่าคนตังหลาย สัมปันติ อันต้านถวายแก่ข้า บัดนี้เฮากึ๊ดกว่าจักคืนปันหื้อแม่แก่เจ้ามณีจันทร์ดังเก่า ว่าสันนั้นแล้ว ละเจ้าราศีละเปศอันเป๋นจี พระปากายเปศหน้าเป๋นพญาอินตา สยองขึ้นสู่เวหา อากาศงามวิลาสรุ่งเรืองสลี ดุจดังพระสุริยา สาดส่องพับทั่วต๊องปาลา แล้วก็เอิ้นจาปากกล่าวว่า ดูราต๊าวมณีจันทร์ เฮาคือคนสวรรค์เจ้าฟ้า บ่ใจ้คนแหล่งล่าเตียวดิน เป๋นพระญาอินทร์จอมเงา มาก๊ำมาสมปันเจ้าเตียมบารมี สัมปันติได้ดีต้านหื้อโดยสัตย์ซื่อ ปันเล่าเฮาบ่เอาขอคืนหื้อ หื้อต้านเป๋นใหญ่เหมือนหลังตราบ จีวัง มวยม้างหมั่นแต่งสร้างตังบุญ จักเป๋นกุณอาจอ้าง ผายแผ่กว้างไปหลาย เหมือนกระแสสายต๋าต้างแม่น้ำกว้างสากล สุขนิรันดรอย่าได้ขาด แล้วอินทาธิราชก็เซาะไปสู่เวไชยปราสาทสร้างบนนา ฟ้ากว้างตาวติงสา ก็มีวันนั้นแลนา มหาสัตโต ส่วนอันว่ามหาสัตว์เจ้าเป๋นอินตาจอมเหง้าเตวตา ขึ้นยังวาจาสัมปันติราช ต้ามกลางอาอามาตย์หมู่เสนาโสมนัสสาแต๊แด่ ประกอบกับหันแม่แห่งตนเป๋นคนคืนเมืองเก่า หายโศกเศร้ายินดี ต่อมาพระภูมิหน่อนาถ ก็จุมนุมอามาตย์หมู่เสนา ปกกะปะปกกลางเศรษฐสัตตาขึ้นไว้ อุสสาภิเษกน้องไท้นางพรหมปัน หื้ออยู่ในฐานันตระอันยิ่ง คือเป๋นมิ่งเอกมเหสี เหนือรัตนีมณีกองแก้วได้ ใต้เศรษฐสัตว์นั้นแล้ว บวรเขาก็ปันปอนแต่แก่เจ้า หื้อหายโศกเศร้ายินดี เป๋นมเหสีเตียมกู้ เสด็จร่วมอยู่กับเจ้ามณีจันทร์ เป๋นนิรันดร์บ่ขาด สองเจ้าราชสว่างอารมณ์ จื้นเจยจมสุขยิ่ง ปกครองมิ่งปุรี เป๋นสุขสบายดีทั่วหน้า พระเจ้าฟ้าภูมิบาลราชธรรม 10 ประก๋านประกอบปฏิบัติจอบดีหลี ล่วงไปได้ 7 ปี๋ว่าอั้น พระนางเจียงจันทนาเตวี ปรากฏมีมารลูกเต้า 18 เดือนนา เข้าเขตปริปุณณา เถิงเวลาก็เกิดได้ลูกประเสริฐคนจาย ป้องผิวก๋ายสะอาด หมู่สังฆญาติวงใหญ่ เอาผ้าโกใสรับไว้ เหตุนั้นพระหนอดไท้แต๊อัยกา จึงใส่จื้อกุมาราผู้นั้นว่าพรหมวิสุทธิ์ เจียงจันทร์กุมารนา ต่อมาบ่นาน 3 ขวบเข้า พระนางเจียงเจ้าเตวี ก็ปรากฏมีมารลูก 10 เดือนถ้วน ถูกเถิงตันก๋ำหนด นางพรหมปันนางน้องหน้า จักประสูติลูกเต้าคนทันธรรมา หัวใจ๋นางนาไหวหวั่น นอนเปี้ยนปั่นกิ้งกับอยู่ใน บ่จับเคลื่อนคลาย ใจ๋ร้อนร้ายเหลือต๋า นางจึงใค่จะบอกกล่าวพระหนอเต้าสามี ว่าใจ๋บ่ดีร้อนเร้าเหมือนไฟเอาในต๋น ใค่อยู่ป๋ายบนหอห้าง ลมปัดล่างเย็นใจ๋ ขอพระผู้ว่าในจอมราช หื้อคนคิดคาดสร้างแปลง หอสูงแข็งแรง หื้อข้าพระเจ้าฟ้ามณีจันทร์ ก็เอานางพรหมปันเมียมิ่งขึ้นบนหอเฮงเด้งดัง หื้อคนปลูกยังเสียสาดอันสะอาดอ่อนสุขุมาน หื้อนางสำราญนอนอยู่หั้น ยิ่งกว่านั้นเต้าก็จัดแจงเอาผ้าแดงแป๋งก้า มีจื้อว่ารัตกำปนนาปกห่ออันห่อต๋นน้องเนา สีผ้านั้นเล่าสว่างไสวสะล่าไปทั่วห้องปับเขตต๊องปาราณสี ดุจดั่งแสงสีอาทิตย์ส่องพดนา พดนา พดป๊นนาป่องบำพันตากาละเวลา เมื่อเจ้ายิ่งกว่านั้น พญาเจ้าก็หามาปูนปูญญาแป๋งไป ใส่ปากน้องไท้นางพรหมปัญญา เมื่อเจ้ามณีจันทร์เอาหมากใส่ยังปากพระเตวี ก็ปอดียามนั้นพระเจียงจันทร์ มณีจันทร์ปื้นแผ่นดินหันน้ำมาดำมืดปู้นนา ดิ่งงืดใจ๋จริงแงนหันนกหัสดีลิงตั๋วใหญ่จากหนใต้ โบกข้ามบินมาเต้าฟั่งลงไปหาปราสาท เอาดาบว่าไว้ ฟาดแตงฟันป้องกั๋นนางพรหมปัญ ว่าอั้นก๋ำลังเข้าปราสาทนั้นนา ไปตันมามหาสกุณานั้นใหญ่เล็งลุ่มใต้ หันแสงผ้าสีแดงผืนนั้นมันเล็งผ่อสั้นนาด้วยต๋า นึกว่าเป๋นมังสาแตงจีน วางบ่บ่ดิ้นอยู่บนหอ มันบ่ลอไม้มุ่งโพพุทธนา โผสูนปุ้งลงมา ย่ามเอาวัตถาผืนนั้นนากำไว้มั่นด้วยเล็บตี๋น เหินฮาวบินสู่อากาศ เสียงกำมนาดหวั่นไหว สนั่นตั๋วเวียงใจ๋เต้ต้อง เหมือนดังเสียงฟ้าฮ้องเมื่อฝนลง พรหมปัญองค์ขวัญฟ้าติดตวยพาขึ้นไป ส่วนผู้ว่าในผ่านแผ้วกำดาบได้ แล้วเล่นออกมาปันนาไปตันเถิง พรหมปัญนางนาฏแงนผ่ออากาศเวหา ตี้ตี๋นสกุณานกใหญ่มีนางน้องไท้ติดตวยไป ตกอกงาใจ๋แต๊ว่า พระผ่านฟ้าฮ้องเสียงดัง บ่อาจจ้วยยังเมียต๋นได้ ก็ฮ้องร่ำไห้ น้ำต๋าไหลเศร้าเสียใจ๋ อาเสี้ยงงานยิ่งนอนหน้าเกียงกิ้งไปมา ลุกผ่อสุดสายต๋าแห่งเจ้า บ่หันน้องเนาหายไปแสน อาลัยเมียมิ่งเมียฮักงายิ่ง เสมอใจ๋หัวอกปานไฟฮ้องแลก ปานจักแตกเวตางุ่มมาไปมาตังบ่า เต้าความนาสงบลืมกิ่ง ย้อนนกหัสดีลิงตั๋วใหญ่เอาน้องไท้ หนีหายฝืนนาฟื้นคืนก๋าย นั่งเหนือแผ่นนา เหนือแผ่นเสนาต๋นนาแต๊แล่นหากั๋น อินดูมณีจันทร์หน่อเต้า พับตั๋วเต้าปาลา ปาหุจนาหลายหลาก เศร้าโศกมาตังเมืองอินดู พระบุญเรืองเจ้าฟ้าตุ๊กข์ถ้วนหน้า ยิ่งใจ๋โศกหลายหากมากมาย เมื่อนั้นพระหน่อไท้เจ้า คณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ทุกทุกท่าน ทุกทุกคน ในโอกาสกาละบัดนี้ได้แสดงพระธรรมเตสนา ได้จบลงไปเป๋นตี้เรียบร้อย ก็ได้แสดงธรรมผูกถ้วนเก๊า โดยมีเจ้าภาพเก๊าเจ้าศรัทธาก็ได้ยอบุญยอบารมีเรียบร้อยแล้ว ก็ขอศรัทธาญาติโยมทุกคนทุกท่านตี้ได้ตั้งอกตั้งใจ๋ รับฟังพระธรรมเตสนานี้ จงฮับปอนเป๋นกุศล ณ โอกาสบัดนี้ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณี โชติระโส ยะถา อิมินา ปุพพะ ปุพพา ระจะตะนัง จตุปัจจัย ไทยะวัตถุ ตานะปะตัง ตานัง อุทธิสะ ตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีแล อาจจะในวันนี้ก็หากเป๋นวันดี สรีสุขมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวัน และยามตังหลาย บัดนี้หมายมีปัทมมูลราชศรัทธาต๋นตั๋วของแม่ครูแพรวพันธ์ นายพฤตินัย นางเบญจมาศ น้องลินลดา ชัยวงศ์ ก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตรปี้น้องจุผู้จุคนและญาติกา ตังหลายตังวันตกวันออก ออกใต้งอนเหนือ ก็ได้ปากั๋นมาสรงคงควายตกแต่งแปงพร้อม น้อมมายังวัตถุบุพพาราชา ดวงดอกข้าวตอกดอกไม้ และลำเตียนกีฬาและปัจจัย ไทยวัตถุตานตังหลาย มาถวายถวายเป๋นตานพระธรรมเตสนามณีจันตะกุมารไขแสง ในผูกตี้เก้าจบลงไปเป๋นตี้เรียบร้อยแล้ว ก็ขอเป๋นบุญเป๋นกุศลติดต๋ามเนื้อติดต๋ามตั๋วต๋นตี้มูลศรัทธาได้น้อมถวายจตุปัจจัย 2,600 บาท ในโอกาสกาละบัดนี้ยามนี้นั้นจุ่งจักมีตั้งแต่ดีหลี และบ่าเต้าแต่นั้น อนุโมทนาขอบคุณกับแม่คำออน ชัยวรรณ พร้อมครอบครัว หมู่บ้านผาสุข ถวายปัจจัยแด่อาตมาภาพกัณฑ์เตศน์ 1,000 บาท แม่แสงเอ้ย สุติวงศ์ 300 บาท แม่อารีสดับก็ได้น้อมถวายเป๋นตานในจตุปัจจัยอีก 200 บาท ในโอกาสกาละบัดนี้ยามนี้นั้นจุ่งจักมี ชัยยะตุภวัง ชัยยะมังคลัง ชัยยะมหาลาภัง ชัยยะโสตถี ภวันตุเต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเต ภวัตวันตะราโย สุขี ทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง จตุปัจจัยทานัง อุทธิสสะทานัง นิพพานัง ปะระมัง สุขัง บรรดาคณะศรัทธาสาธุชน ได้น้อมสดับตับฟังพระธรรมเตสนาจบลงไปเป๋นตี้เรียบร้อย อาตมาภาพก็ขออนุโมทนา ขอบพระคุณในกุศลเจตนาของคณะศรัทธาญาติโยมทุกคนทุกท่าน ตี้ได้ตั้งอกได้ตั้งใจ๋ในน้อมฮับฟังพระธรรมเตสนา ผูกนี้กัณฑ์นี้ ได้เตสนาจบลงไปเป๋นตี้เรียบร้อย เป๋นกุศลในโอกาสกาละบัดนี้ ซึ่งก็ขออนุโมทนาเป๋นอย่างยิ่ง ในกุศลเจตนาของทุกท่านทุกคน อันมีแม่ครูแพรวพันธ์ นายพฤตินัย นางเบญจมาศ น้องลินดา ชัยวงศ์ 300 บาท ในกัณฑ์นี้ และอีกกัณฑ์ก็ 300 บาท รวมแล้วเป๋น 600 บาท และขอขอบคุณแม่คำออน ชัยวรรณ จากบ้านผาสุข สันทรายมูล ได้ร่วมทำบุญอีก 1,000 บาท และต๋นตั๋วของแม่เอ้ย สุติวงศ์ อีก 300 บาท พร้อมด้วยแม่อารีสดับอีก 200 บาท ในโอกาสได้โอนปัจจัย เป๋นเจ้าภาพแล้วก็โอนปัจจัยตี้ปู๋จากัณฑ์เตสน์ทุกๆ กัณฑ์ ก็ขออนุโมทนาอย่างยิ่งกับคณะศรัทธาในห้วงนี้ ก็เหลือเวลาอีก 4-5 นาที อาตมาภาพก็คงจะได้ทักทายกับบรรดาคณะศรัทธาญาติโยม อันประกอบไปด้วย ก็อนุโมทนาขอบคุณกับแม่แสงล่า คันแก้ว ถงลักษณ์ ญาติโยมตี้อยู่ตางบ้านเน่อ เหลือเวลาอีก 2-3 นาที 096 262 9694 0962629694 ได้ทักทายเข้ามาเน่อ เอิญเอ่ยเข้ามาได้ในรายการ ทุกท่านทุกคนตี้ได้กดไลก์ ได้กดแชร์ในโอกาสนี้ เจริญพรแม่อารีสดับจากบ้านเมืองเลน นมัสการนะพระอาจารย์ รับฟังธรรมะพระพุทธเจ้าอยู่แล้วค่ะ สาธุ สาธุ ยินดีนะแม่นะ ถวายกำลังใจพระอาจารย์เจ้าค่ะ สุด ขอบคุณมากๆ เน่อ อนุโมทนา สาธุ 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 ในโอกาสนี้ก็อนุโมทนาขอบคุณกับแม่อารีสดับเน่อ จากบ้านเมืองเลน ญาติโยมท่านใดอยากจะทำการทักทายเข้ามาก็เจริญพรได้ ญาติโยมท่านใดจะร่วมปฏิบัติธรรมกรรมฐานนะ ในโอกาสนี้ก็เจริญพรได้เน่อ ปฏิบัติธรรมกรรมฐานนะ ในโอกาสนี้ ในวันอาทิตย์ ทุกๆ สัปดาห์ เวลาเที่ยงครึ่งถึงเวลาบ่าย 4 โมง ได้ทักทายเข้ามา ได้มาร่วมกั๋นฮับฟังกั๋น แนวทางในก๋านปฏิบัติธรรม เจริญภาวนา เป๋นบุญ เป๋นกุศล กับญาติโยมทุกคนทุกท่านได้เน่อ ญาติโยมต๋อนนี้ยังมีโอกาสเวลา ญาติโยมท่านใดจะทักทายเข้ามาก็ทักทายเข้ามาได้เน่อ เป๋นบุญเป๋นกุศลกับทุกคนทุกท่าน ยื่นก๋ำลังอกยกก๋ำลังใจ๋ ทั้งสองสายก็ยื่นก๋ำลังใจ๋หื้อละ ส่วนญาติโยมตี้ได้คอมเมนต์ในรายก๋านก็อนุโมทนาขอบคุณกับท่านตวย ในโอกาสนี้ก็ขออนุโมทนา บัดนี้ก็จะได้ขอจากรายก๋าน พบปะกั๋นในสัปดาห์หน้าก็คงจะได้ฟังเตสน์ ฟังธรรมนะ ในโอกาสนี้ก็ขออนุโมทนาขอบคุณโดยทั่วกั๋นทุกท่านทุกคน ขออนุโมทนาเน่อ